হদ্দে, ইয়া রাসূলুল্লাহ, আঁর গুনাহ যিন আছে ইন সাত আসমান সাত জবিনত্তুনও বারা বড়। আল্লার পয়গাম্বর বলে আতঙ্কিত অই গেল গই। সাত আসমান সাত জমিনত্তুন কেনে গুনাহ বড় অইবো? আল্লার নবীয়ে বলে ফুছার লর, উম্মত, তুঁই হনো শিরিক গুনাহ গরি গিয়ো নে? হদ্দে হুজুর না, আঁই শিরিক গুনাহ ন গরি। হদ্দে হনোকিয়ারে অন্যায় ভাবে হত্যা গরি দিয়ো নে? হদ্দে হুজুর ইয়ো ন গরি। তো আল্লার পয়গাম্বরে বয়ান ফরমার, উম্মত, শিরিক গুনাহ ন গইল্লে, অন্যায় ভাবে হত্যা ন গইল্লে, তুঁই এন হন গুনাহ গরি গিয়ো, যেই গুনাহ সাত আসমান সাত জবিনত্তুন বড় বুলি দাবি গরর, তুঁয়ার গুনাহ বড় অইবো নাকি আল্লার আরশ বড় অইবো? মানুষ ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তুন লাগেদ্দে আল্লার আরশত্তুন বারা আঁর গুনাহ বেশি বড়। আল্লার পয়গাম্বর আবার ফুছার লর, উম্মত, তুঁয়ার গুনাহ বড় অইবো নাকি আল্লার কুরসি বড় অইবো? উম্মত ইবা হদ্দে, ইয়া রাসূলুল্লাহ, আঁর গুনাহ বড় অইবো। আল্লার পয়গাম্বরে ফরমার, তুঁই এত বড় কি গুনাহ গইল্লা আজিরা দঅ চাই। এন অক্তর মইধ্যে হাঁদি হাঁদি মানুষ ইবা বলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অইলাম দে উগ্গুয়া কফন চুর, নুয়া নুয়া কবর দঅনর ফরে আঁই কফন চুরি গরিতাম দে, কবর খুঁড়ি খুঁড়ি কফন চুরি গইত্তাম দে, আঁই উগ্গুয়া কফন চুর। আঁর পেশা অনুযায়ী আনসারি একজন মহিলা, একজন যুবতী মহিলারে যেঁত্তে দফন গরি, এলাকার মানুষ অল, ফারাইল্যা প্রতিবেশী, পরিবারর সদস্য অল, ওয়ারিশ অল যেঁত্তে বেগ্গুন আইগিয়ে, আঁই কেন গইল্লাম, রাতিয়া যাইয়েরে কবর ইবা খুঁড়ি, আনসারি মহিলা ইবার গাত্তুন যেঁত্তে কফন ইয়ান টান মাইল্লাম, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁত্তুন তুন বেশি ডর লাগের। আঁই যেঁত্তে নাকি মাইয়াফুয়ার কফন ইয়ান টান মাইল্লাম, হঠাৎ গরি উলঙ্গ মহিলা ইবা দেহনর ফরে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, শয়তান আঁর উঅর গালেব অই গিয়ে। আঁই কেন গইল্লাম, এই মরা মুর্দা মহিলা যিবা আছে ইবারে কবরর ভিতরে আঁই ইবাল্লা হারাপ হাম গরি ফেলাইলাম। আঁই হারাপ হাম গরি উডিয়েরে আই যাইর গই। আই যাইবার সঁত আতিক্কা ফিছর দিত্তুন আঁরে ডাক মাইরগে। হে যুবক, ও জুয়ান আল্লার বান্দা, আঁর পরিবারর মানুষ অলে আঁরে গুসল গরাই পবিত্র গরিয়েরে আঁরে কবরত গছাই দি গেল গই। তুঁই ওই আল্লারে কা ন ডরাইলা, যে আল্লাহ কিয়ামতর দিন জালেম অলত্তুন মজলুম অলর বদলা লইবো, জালেম অলত্তুন মজলুমর বদলা লইবো। আঁর পরিবারর মা বাপ অলে, ভাই বন্ধু অলে আঁরে পাক পবিত্র গরি কবরত দি গেইয়ে, তুঁই কেনে আঁরে আজিয়া নাপাক বানাই যর? আল্লারে কেনে ন ডরাইলা, আল্লারে কেনে ন ডরাইলা? কিয়ামতর মাঢর মইধ্যে আল্লার সামনে ইয়ানর বিচার অইবো, বান্দা মনত রাখিস। এন হইয়েরে মাইয়াফুয়া ইবা আবার ফিছা ফরি গিয়ে। হুজুর, আঁর দিলর মইধ্যে ডর আই গিয়ে দে, মাইয়াফুয়া ইবা এন হনর ফরতে আঁই গালর মইধ্যে ফানি উদ্দো ন লই, ভাত ন হাই দে ন হাই, আঁত্তুন শুধু ডর আই গিয়ে দে, আঁই এত বড় অফরাধ কেনে গরি ফেলাইলাম। আল্লার পয়গাম্বরে যেঁত্তে নাকি অফরাধ ইয়ানর হতা ফুইন্নে, আল্লার পয়গাম্বর বলে রাগান্বিত অই গিয়ে, অ বান্দা, মাইনষে গুনাহ গরে গরে, এত বড় নিকৃষ্ট গুনাহ গরে নে? মাইনষে ফাফ গরে গরে, এত বড় নিকৃষ্ট ফাফ গরে নে? তুই তো ধ্বংস অই গেইয়স, দূর অই যা, দূর অই যা। তোর জাগা জাহান্নাম ছাড়া আর কিছু নয়, তুই জাহান্নামতে জ্বলিবি। এন হইয়েরে আল্লার পয়গাম্বরে ওই উম্মত ইবারে বলে বাইর গরি দিয়ে, বাইর গরি দঅনর ফরে উম্মত ইবা বলে এত্তুন নৈরাশ অই বাইর অইয়েরে আগে যেদ্দুর হাইন্দে ইয়াত্তুন আরো বেশ হাঁদের, এক্কান ফাআরর হাইন্ডালার মইধ্যে যাই আল্লার দরবারর মইধ্যে হাঁদের, ہے توئی حاجت روائے دو جہاں، ہے توئی حاجت روائے دو جہاں، تیرے در کو چھوڑ کر جاؤں کہاں، الٰہی غرقِ دریائے گناہم، تمھی دانی و خود ہستی گواہم، تمھی دانی و خود ہستی گواہم۔ পরওয়ারদেগারে আলম, অনর পয়গাম্বরে যদি আঁরে দূরাই দে দই, অনর পয়গাম্বরে যদি আঁরে জাহান্নামি ঘোষণা গরি বাইর গরি দে দই, আঁই অনর দরবার কিন্তু ছাইত্তাম নয়, অনর দরবার কিন্তু ছাইত্তাম নয়, অনর দরবার কিন্তু ছাইত্তাম নয়, আঁই অনরে ধরি থাইক্কুম। পরওয়ারদেগারে আলম, এন হই হইয়েরে আল্লার দরবারত হাঁদের, একদিন দুদিন নয়, লাগাতার 40 দিন 40 রাইত ফইয্যন্ত বন্দা ইবা হাঁদিতে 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 গুরা ফাআরে ফইয্যন্ত বন্দা ইবার হাঁদানিয়ে হাঁদা আরম্ভ গরি দিয়ে। এন অক্তর মইধ্যে বলে আল্লাহ পাক রব্বুল আলামিনর হাছে শেষবারর মতো বন্দা ইবা হদ্দে, পরওয়ারদেগারে আলম, আঁর চোগর ফানি শেষ অই গিয়ে। ইয়া আল্লাহ, চকুর ফানি শেষ অই গেল। আঁই এত বড় নাফরমান, এত বড় জালেম। অনর পয়গম্বর যিবারে অনে রহমত হিসাবে দুনিয়াত ফাটাইয়ন, ইবায়ও তো আঁরে বাইর গরি দিয়ে। ও আল্লাহ, অনে আঁরে মাফ গরি দিলে মাফ গরি দন, আর নইলে আসমানত্তুন এক্কান আগুনর টুরা ফালাই আঁরে জবিনর মইধ্যে শেষ গরি দন, আঁরে জ্বলাইয়েরে শেষ গরি দন। পরওয়ারদেগারে আলম, যদি মাফ গরিয়ন দে এক্কা গরি অনর নবীর হাছে হবরগান দন, আর নইলে আঁরে আসমানত্তুন আগুন আনিয়েরে এডে জ্বলাইয়েরে শেষ গরি দন। এন হইয়েরে যেত্তে বলে হাইন্দে, আল্লাহর রহমত বলে জুশত আগিয়ে। تا نگرید کودک حلوافروش، تا نگرید کودک حلوافروش، رحمت حق در نمی‌آید به جوش। আল্লাহর রহমত বলে জুশত আগিয়ে। আল্লাহ পাক পরওয়ারদেগারে আলম জিবরাইলরে ডাইক্কে, ও জিবরাইল, তাড়াতাড়ি আইয়ো, তাড়াতাড়ি আইয়ো। আঁর নবীরে যাইয়েরে ফুছার লঅ গই, আঁর নবীরে যাইয়েরে হঅ গই, বন্দারে হনে বানাইয়ে, গুনাহ হনে মাফ গরে, তওবা হনে কবুল গরে। আঁর নবীয়ে আঁর বন্দা ইবারে দরবারত্তুন কিয়ল্লাই বাইর গরি দিয়ে ইয়ান এক্কা গরি ফুছার লঅ গই। সাথে সাথে হইবা দে বন্দা ইবায় এমন হাঁদা হাইন্দে দে, এক্কু হাঁদানিয়ে আল্লায় বন্দা ইবার জীবনর সমস্ত গুনাহ বেগ্গিন মাফ গরি দিয়ে, সুবহানাল্লাহ। قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت حسبي أنت ربي ذو الجلال। এন অক্তর মইধ্যে জিবরাইল আমিন আইয়েরে হাজির অইয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আল্লায় আঁরে ফাটাইয়ে দে, অনত্তুন ফুছার লইতে হইয়ে, মখলুকরে হনে বানাইয়ে, হদে আল্লায় বানাইয়ে, মখলুকর রিজিকর হনে ব্যবস্থা গরে, হদে আল্লায় গরে, বন্দায় গুনাহ গইল্লে গুনাহ ইয়ান মাফ হনে গরে, হদে আল্লায় গরে। তই আল্লায় অনরে হইতে হইয়ে দে, আল্লার বন্দারে অনে গুনার হারনে দরবারত্তুন ঠেলিয়েরে বাইর কা গরি দিলান? আল্লায় নির্দেশ দিয়ে দে, ও নবী, তাড়াতাড়ি বন্দা ইবারে ডাহিয়েরে সুসংবাদ দঅ, ইবার জীবনর সমস্ত গুনাহ আল্লায় মাফ গরি দিয়ে, সুবহানাল্লাহ। در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار، وقت پیری گرگ ظالم می‌شود پرهیزگار। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আলোচনা শেষ। হতা অইয়ে দে দুনিয়া, গুনাহ গরিয়েরে বই ন থাইক্কন, অনে ইয়ান মনে ন গরিগন, বুড়া হালে তওবা গরিগম দেরি, বুড়া হালে তওবা গরিবাল্লা বাঁচা ন ফরিবো না বাপ। ও যুবক ভাই, বুড়া হালল্লা বই ন থাইক্কন, বুড়া হালল্লা বই ন থাইক্কন। হাজার হাজার প্রমাণ আছে দে নয় নে? কিছুদিন আগে তো অনলাইনর মইধ্যে ঘটনা এক্কান ভাইরাল অইয়ে। বাফে আজিয়া স্ট্যাটাস দিলো দে, আঁই ছেলে সন্তানর বাফ অইলাম, খুশি এজাহার গরিগিয়ে। ইয়ার ফরদিন আরেকজনে স্ট্যাটাস দেদ্দে, একদিন আগে সন্তান জন্ম লাভ গরিগিয়ে, ফরর দিন বাফ দুনিয়াত্তুন এন্তেকাল অইয়ে। এইল্লা নয় নে? অনে তো ন জানন। শুধু তা নয়, বিয়া গরিবো, দুবাইত্তুন আইস্যে, গেট বেগ্গিন রেডি অইয়ে, সমস্ত আয়োজন বেগ্গিন রেডি অইয়ে, বাজার সাজার কমপ্লিট অইয়ে, আগামী হালিয়া বিয়া, বরযাত্রী অল বেগ্গুন বরিয়াত হাইতে যাইবো, সমস্ত কিছু বেগ্গিন রেডি অইয়ে। এন অক্তর মইধ্যে রাতিয়া ঘুম গেইয়ে দে মেহেদি অনুষ্ঠানর মৌদি লাগাই, রাতিয়া ঘুম গেইয়ে দে ঘুম ইবার মইধ্যে আর দুনিয়াত জাগ্রত অনর সুযোগ ন অয়, কবরর মইধ্যে গেইয়ই। এ হতা ন বুইজ্জন, মইল্লাম ফুরাই গেলাম মই। না, না, মরিগিয়ন ফুরাই গেইয়ন দে নয়। মরণ মানি অফুরন্ত হায়াতর মাত্র সুবহে সাদেক অন। মরণ মানি কি? موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ এতাল্লাই খবরদার, গুনাহ গরিয়েরে, হয়তো ফরে তওবা গরিগিয়ম দেরি, এন হইয়েরে গুনাহ ন গরিবান। এন কিয়া গরে নিয়া? আঁর উঁল্লো আগদি মোমবাত্তির আগুনত ফুরি লই। ফরদি ডাক্তরর এডে যাইয়েরে ব্যান্ডেজ গরিগিয়ম দেরি। এন হইয়েরে হনিকে নিজে উঁল উইনত ফুরে না? এইল্লা যেন ন ফুরে, ফুইল্লে ইবা যেন বেকুব, খবরদার, ফরদি তওবা গরিগিয়ম দেরি। এই আশার উঅর নাফরমানি ন গরিগিয়ন, গুনাহ ন গরিগিয়ন। এন তো অইত্তারে দে, যেই গুনান গইত্তো লাইগ্গন, গুনাহ ইয়ান গরা অবস্থাত যদি আজরাইলে জান্নাত লই যাগই, এত্তে কেন গরিবি? এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, وذروا ظاهر الإثم وباطنه, প্রকাশ্য অপ্রকাশ্য সমস্ত গুনাহ বেগ্গিন ছাড়ো, আল্লাহর মিক্কা ধাবিত অ, আল্লাহর হাছে উডি উডি ফোঁয়াইত্তে উডি উডিয়েরে হাঁদো, নিজে গুনাহ মাফ চঅ। আল্লাহ বলে ডাক মারে দে শেষ রাতিয়া উডি, ও বন্দা, এদিক্কিন গুনাহ গরি তুঁই ঘুম কেনে যাইত ফারর? ألا من مستغفر فأغفر له। ও বন্দা, তুঁই গুনাহ গরি ঘুম কেনে যর? আঁই আল্লাহ গুনাহ মাফ গরইন্যা অইয়েরে সপ্তম আকাশত আগিয়ি গই দে। হনো বন্দায় আঁর হাছে গুনাহ মাফ চার নে চাইদ্দে, মাফ চাইতে দেরি অইবো, আমি আল্লাহ গুনাহ মাফ গইত্তে দেরি অইতো নয়। সুবহানাল্লাহ। এতাল্লাই আল্লাহর হাছে তওবা গরন, ইবা অইয়্যে দে সুবর্ণ সুযোগ। এহন বর্তমান পরিস্থিতির মইধ্যে 1 সেকেন্ডর হনিকার বিশ্বাস নাই। এহন আছে, এহন নাই, এহন আছে, এহন নাই। হদে এহন যাদ্দে আঁই দেক্কি দিয়া সাম্বল বাজারত গাড়িত উডিয়েরে হদে জলদি উজু যাত আইয়েদ্দে। আঁই এহন দেক্কি দিয়া, হদে ন ফথর মইধ্যে আতিক্কা মাথা ঘুরাই ফরিয়েরে দূরত গেইয়্যে দিয়া। ইস্যু লাইগদে নয়। আল্লাহ হন ইস্যুর উঅর ভিত্তি গরি হনো কিছু ছাড়া এনে ঢুলাত্তু ফেলাইয়েরও লই যাই গইত্তে ফারিবো। আল্লাহত্তুন মানুষ মারিবল্লা হনো ইস্যু ন লাগে। এতাল্লাই হনিকার মওতর গ্যারান্টি যেত্তে নাই, মওতর আগে তওবা গরিগিয়ুম দেরি, এই আশার উঅর গুনাহ গরিয়েরে বই ন থাইক্কন। ও যুবক ভাই, আল্লাহর ওয়াস্তে, ও বাপ, ও ভাই, আল্লাহর ওয়াস্তে, অনে এহনই তওবা গরন। হদ্দে হুজুর, তওবা গইল্লে কি অইবো? আঁই গুনাহ ইয়ান যদি আবার গরি? একবার নয়, হাজার বার توبه شکستی باز آ، باز آ। একবার নয় বন্দা, 1000 বারও যদি তওবা ইয়ান ভঙ্গ গরি গুনাহ ইয়ান গরা যায়, 1000 বারও যদি বলে বন্দা আল্লাহর হাছে আত তুলিয়েরে মাফ চায়, আল্লাহ হদ্দে মাফ গরি দিয়ুম। মানে মনে গরিগিয়ন নাকি? আল্লাহ ইবা হত বড় দয়ালু, চাই থাইক্যে দে শুধু। হঁত্তে আল্লাহর বন্দা আল্লাহর হাছে গুনাহ মাফ চায়।